Dear students, this problem again we are doing creditors personal account, drawings ఓనర్ సంబంధించింది కాబట్టి పర్సనల్ అకౌంట్, వేజెస్ ఖర్చులు కాబట్టి నామినల్ అకౌంట్, కమిషన్ రిసీవ్డ్ ఇన్కమ్ కాబట్టి నామినల్ అకౌంట్, అవుట్ స్టాండింగ్ ఎక్స్పెన్సెస్ మనం చెల్లించాల్సిన ఖర్చులు అంటే ఎవరికి, వ్యక్తులకు చెల్లించాల్సి ఉంటుంది. అంటే దీన్నే మనము రిప్రజెంటేటివ్ పర్సనల్ అకౌంట్ అంటాం, వ్యక్తికి ప్రాతినిధ్యం వహించే ఖాతాలు. ఇంకా చెల్లించవలసిన ఖర్చులు కూడాను అప్పు అవుతాయి అన్నమాట. అప్పు అంటే ఇతరులకు చెల్లించాలి కాబట్టి దట్ బికమ్స్ పర్సనల్ అకౌంట్. ప్లాంట్ అండ్ మెషినరీ యంత్రాలు మరియు ప్లాంట్ ఆస్తి కాబట్టి రియల్ అకౌంట్ అవుతుంది. క్యాష్ అట్ బ్యాంక్ మన డబ్బు బ్యాంక్ లో ఉంది అంటే దట్ షుడ్ బి ట్రీటెడ్ యాజ్ రియల్ అకౌంట్. ఓకే, ప్రాఫిట్ అండ్ లాస్ అకౌంట్ మనము ప్రతి సంవత్సరం నష్టం ఎంత లాభం ఎంత అని తెలుసుకోవడానికి చేస్తాం కాబట్టి ఈ ఖాతాను ఇది నామినల్ అకౌంట్ అవుతుంది. అంటే ఇయర్ ఎండింగ్ కి క్లోజ్ అవుతుంది అనమాట. నామినల్ అకౌంట్స్ అన్ని ఇయర్ ఎండింగ్ కి క్లోజ్ అయిపోతాయి. ఒక పర్సనల్ అకౌంట్స్ రియల్ అకౌంట్స్ మాత్రమే బ్యాలెన్స్ షీట్కి వెళ్తాయి అనే విషయం గుర్తుపెట్టుకోండి. ట్రేడ్ మార్క్స్ అనేది ఇంటాంజిబుల్ అసెట్, కంటికి కనిపించని ఆస్తి కాబట్టి రియల్ అకౌంట్. ఇంటాంజిబుల్ అసెట్ ఎందుకంటే ఇంటాంజిబుల్ అసెట్స్ గుడ్ విల్ కానీ, పేటెంట్ రైట్స్ కానీ, ఓకేనా, కాపీ రైట్స్ కానీ, తర్వాత ట్రేడ్ మార్క్స్ కానీ. ట్రేడ్ మార్క్స్ అంటే సింబల్స్ అన్నమాట. బాగా ప్రఖ్యాతిగాంచిన కంపెనీల యొక్క సింబల్స్ కూడా వాల్యూ ఉంటుంది. ఆ సింబల్ మనం కొనుక్కొని వాళ్ళ సింబల్ ను వాడుకొని మన ప్రోడక్ట్స్ మీద అమ్ముకోవడం వలన మన సేల్స్ పుషప్ అవుతాయి. అందుకోసం బాగా పేరెన్నికగన్న వాళ్ళ యొక్క కంపెనీల ట్రేడ్ మార్కులు కొంటారు. కొన్ని కంపెనీలు కొని ఆ ట్రేడ్ మార్క్ మీద అమ్ముతాయి అన్నమాట. అందుకు దాన్ని ఆ కొన్న వాల్యూని మనం ఆస్తిగా చూపిస్తాము. ఎన్నేళ్ళకి అది మనకు అది పీరియడ్ ఉంటుందో ఆ పీరియడ్ వరకు అన్నమాట అది. ఓకే, పర్చేజెస్ మనం నామినల్ అకౌంట్ కింద చేస్తాం. ఎందుకంటే పదే మనం సరుకులు కొంటాం కాబట్టి దీన్ని నామినల్ అకౌంట్ కింద చేస్తాం. ఓకే స్టూడెంట్స్, సో పర్చేజెస్ సంబంధించిన కాంట్రవర్సీ కూడా ఉంది రియల్ అకౌంట్ అని. ఓకే, బట్ హియర్ వీఆర్ డీలింగ్ యాజ్ వీ డూ ఎవ్రీ డే. ప్రతిరోజు మనం సరుకులు కొనుగోలు చేయడము అమ్మడము ఇట్లా జరుగుతుంది కాబట్టి వీఆర్ డూయింగ్ దిస్, వీఆర్ ట్రీటింగ్ దిస్ యాజ్ నామినల్ అకౌంట్. ఓకే స్టూడెంట్స్, ఐ హోప్ యూ అండర్స్టాండ్ దిస్.